오늘은 설교의 제목을 조금 특이하게 잡아보았습니다. 악마의 모닥불이라는 제목으로 하나님의 말씀을 나누도록 하겠습니다. 미국에서 만들어진 애니메이션 중에 로드러너라고 하는 애니메이션이 있습니다. 로드러너라고 하니까 아마 도로의 경주자 이런 정도의 뜻을 갖고 있지 않을까 싶습니다. 그 로드러너라고 하는 만화 이야기 중에 교활한 이리와 뻐꾸기에 관한 이야기가 등장을 합니다. 교활한 이리가 뻐꾸기를 이제 잡아먹으려고 무섭게 쫓습니다. 뻐꾸기가 아주 지혜로워서 높이 날아가면 이제 안 따라오니까 나지막하면서도 이리가 자기를 잡아먹지 못할 정도로 앞에서 쏜살같이 내뺍니다. 그러다가 갑자기 뻐꾸기가 탁 멈춰섰습니다. 공중에서요. 근데 이리는 이미 가속도가 붙었습니다. 전 속력을 다해서 달려왔기 때문에 멈출 수가 없습니다. 그래서 그만 내달려서 뻐꾸기를 지나쳤는데 그 앞에는 벼랑이 있었습니다. 지혜로운 뻐꾸기가 그 벼랑으로 인도한 것입니다. 그것도 모르고 뻐꾸기만 바라보고 뒤쫓아오던 이리는 그만 벼랑에서 곤두박질을 칩니다. 퍽 하고 곤두박질 친 이리는 그만 그 깊은 계곡 속에 떨어지고 말았습니다. 우리는 사실 이와 같은 이리처럼 일상에서 곤경을 당할 때가 많습니다. 그러다가 브레이크를 밟지 못하여 가끔씩 절벽에서 곤두박질을 칩니다. 다행히 절벽이 그리 높지 않아서 절벽 아래 떨어진 채로 위를 쳐다보면 내가 꽤나 높은 곳에서 떨어졌구나 하는 것을 자각하게 됩니다. 그런데 로드러너라고 하는 그 만화를 보면 이리는 우리보다 한 수 위입니다. 어쩌면 천하무적일지도 모릅니다. 그렇게 절벽에서 떨어졌는데도 부상을 입지 않습니다. 추락을 해도 그 다음 장면을 보면은 순식간에 그 구덩이에서 빠져나와서 또다시 뻐꾸기 뒤를 추적합니다. 그런데 이리는 그럴지 몰라도 우리는 그렇지 못합니다. 한번 절벽에서 추락하면 대부분은 헤어나오지를 못합니다. 그리고 쉽게 회복되지 않습니다. 이리처럼 쉽게 빠져나오지도 못합니다. 어쩌면 절벽에서 떨어져서 뼈가 부러진 채로 심한 타박상을 입고 신음하고 고통하고 있는지도 모릅니다. 한참 동안 일어나지도 못하고 정신도 차리지 못합니다. 그러다가 오랜 시간이 지나서야 간신히 몸을 추스립니다. 죽지는 않았구나, 살아있구나 하는 사실을 깨닫게 됩니다. 상처를 입은 채로 그제서야 어떻게 하면 그 절벽 밑에서 다시 빠져나갈 수 있을까를 궁리해 봅니다. 예수님의 수제자 베드로는 정말 인생의 깊은 구덩이를 경험한 사람입니다. 겨우 한두 시간 전만 해도 그는 높은 산 꼭대기에 있었고 곤경의 구덩이로부터는 멀리 떨어져 있었습니다. 요한복음 18장 10절을 보면 이런 말씀이 나옵니다. 이에 시몬 베드로가 칼을 가졌는데 그것을 빼어 대제사장의 종을 쳐서 오른편 귀를 베어버리니 그 종의 이름은 말고라, 이런 말씀이 있습니다. 베드로는 혈기를 이기지 못하여 밤하늘의 횃불에 번쩍거리는 검을 빼들고 예수님께 이렇게 말했을 것입니다. 예수님, 옆으로 좀 비켜주세요. 제가 예수님을 위해서 저놈을 가만두지 않겠습니다. 가만두지 않겠다는 정도가 아니라 죽여버리겠습니다. 이런 마음을 가졌던 것 같습니다. 소문난 칼잡이도 아닌 베드로가 정말 예리하게 오른쪽 귀만을 베어버려야 되겠다, 이렇게 해서 칼을 내리치지는 않았을 것입니다. 머리통을 반쪽 내겠다는 심정으로 내리쳤지만 말고가 살짝 피하는 바람에 귀만 살짝 베었겠죠. 그러나
모처럼 충성심을 발휘하려고 하는 그 베드로를 예수님께서는 책망하셨습니다. 그리고 만류하셨습니다. 칼을 칼집에 꽂으라. 아버지께서 주신 잔을 내가 마시지 않겠느냐. 베드로는 내심 당황했을 것입니다. 자신의 충성심을 보여줄 수 있는 절호의 기회였는데 예수님께서 허락하지 않으시니 허탈감에 빠졌을 것입니다. 정신을 차리고 보니 예수님은 로마 병정들에 의해서 결박되어 끌려가고 계셨고 베드로는 혼자 멀찌감치 뒤처져 있었습니다. 그는 그 순간 예수님께 꼭 붙어 있지도 않았고 그렇다고 해서 아예 다른 제자들처럼 멀리 도망치지도 않았습니다. 그야말로 어정쩡한 위치에 있었던 것입니다. 누가복음을 기록한 누가는 베드로가 로마 군인들이 예수님을 잡아 끌고 대제사장의 집으로 들어갈 때에 멀찌감치 따라가고 있었다고 증언하고 있습니다. 누가복음 22장 54절입니다. 그것은 가깝지도 않고 그리 멀지도 않은 육안으로 예수님의 모습을 볼 수 있으면서도 그러나 캄캄한 어둠 속에서 자신을 어느 정도 숨길 수 있는 그런 거리에서 따라가고 있었던 것입니다. 베드로가 어떤 마음에서 예수님을 그렇게 따라가고 있었을까? 저는 이 베드로의 모습을 제가 설교를 준비하며 저의 모습을 베드로에게 투영시켜 보았습니다. 베드로의 모습은 꼭 저의 모습이었습니다. 한편으로 주님을 사랑하고 주님의 은혜에 감사해서 주님을 위해서 죽을지언정 따라가겠다고 다짐했기 때문에 제가 주님을 버리고 도망칠 수는 없습니다. 그러나 연약한 인간인지라 두려움이 있습니다. 죽기는 싫습니다. 죽을지언정 따라가겠다고 했는데 막상 죽음의 위협 앞에서 무서움이 생깁니다. 그러니까 멀찌감치 거리를 두고 따라가는 것입니다. 예수님이 잡혀가시는 길에 두 갈래 길이 나타났습니다. 오른쪽 길, 왼쪽 길. 다른 제자들은 얼씨구나 도망칠 수 있는 절호의 기회다 하고 어둠 속으로 왼쪽 길로 사라져버립니다. 순간 예수님은 오른쪽 길로 끌려가고 계셨습니다. 멀찌감치 따라가던 베드로는 갈래길에서 망설입니다. 어디로 갈까? 다른 제자들처럼 도망칠 것인가? 아니면 예수님 가신 길을 따라갈 것인가? 베드로는 차마 도망칠 수가 없었습니다. 자기가 주님께 약속한 것도 있었고 주님의 은혜를 너무나 많이 받았기 때문에 차마 주님을 버릴 수는 없었습니다. 그래서 주님 가신 길로 가기로 작정을 합니다. 그러나 겁이 나서 두려워서 가까이 가지는 못합니다. 자기도 잡힐까 봐. 우리의 모습 아닐까요? 그 베드로의 모습이 우리의 모습이 아닐까요? 바로 저의 모습이 아닐까요? 주님을 사랑한다고 하면서도 실제로 손해볼까 죽을까 두려움이 앞서서 어정쩡한 위치에 가까이 가지도 못하고 그렇다고 도망치지도 못하고 멀찌감치 주님을 따라가는 그 모습은 바로 저의 모습이었습니다. 차라리 다른 제자들처럼 도망가 버렸다면 베드로는 주님을 부인하진 않았을 터인데, 그리고 차라리 주님과 가까이 다가가서 주님 옆에서 변호하면서 우리 선생님은 죄가 없습니다, 무고합니다, 억울합니다, 놓아주십시오, 차라리 나를 잡아가십시오, 이렇게 담대하게 외쳤더라면 그는 정말 위대한 신앙의 사람으로 길이 남았을 터인데 이것도 아니고 저것도 아니고 어정쩡한 위치에서 뒤를 따라가고 있었습니다. 베드로는 멀찌감치 따라가다가 밤에 차가운 공기 때문에 추웠습니다. 대제사장의 뜰에 들어가니 마침 모닥불이 피워져 있었습니다. 그 모닥불이 악마의 모닥불인지도 모르고 몸을 녹이기 위해서 다가갑니다. 그 모닥불이 악마의 모닥불인지도 모르고
몸을 녹이기 위해서 다가갑니다. 한 소녀가 베드로를 보고 알아봅니다. 당신은 저 사람 예수의 제자가 아닌가요? 아니요, 난 아니요. 베드로는 딱 잡아댑니다. 얼마 후에 똑같은 질문을 받습니다. 당신은 틀림없이 저 예수의 제자들 중에 한 사람입니다. 제가 봤습니다. 확실합니다. 아니요. 절대로 아니요. 난 저 사람 모르오. 두 번째도 딱 잡아댑니다. 그래서 끝났으면 좋았을 텐데 세 번째 질문을 받습니다. 근데 하필이면 귀가 잘린 말고의 친척이 이렇게 얘기합니다. 당신이 저 사람 예수와 함께 동산에 있었던 것을 내가 분명히 보았소. 나의 친척 말고의 귀를 당신 자르지 않았소. 이제는 빼도 박도 못하는 겁니다. 그러자 베드로는 저주합니다. 맹세까지 합니다. 나는 저를 모르오. 결단코 모르오. 내가 맹세하오. 매번 부인할 때마다 베드로는 뻐꾸기를 줬던 이리처럼 벼랑 끝을 향해서 다가갑니다. 그곳이 벼랑이 있는 줄 베드로는 몰랐습니다. 악마의 모닥불 앞에서 그는 무너져 내린 것입니다. 그래도 베드로는 다른 제자들보다는 용감하지 않았던가요? 다른 제자들은 두려움에 온전히 사로잡혀 다른 길로 내빼버렸지만 그래도 베드로는 차마 주님을 버리고 도망칠 수는 없었습니다. 다른 제자들은 두려움에 온통 휩싸여서 걸음 하나 살려야 하고 도망갔지만 베드로는 그래도 주님에 대한 사랑의 절반이 남아있고 그 절반을 두려움이 채웠습니다. 그래서 두려움 반, 사랑 반으로 멀찌감치 주님을 따라갔습니다. 그러나 대제사장의 뜰 안에서 한밤중에 몸을 녹이기 위해 다가갔던 모닥불, 그것이 바로 그를 넘어지게 했던 악마의 모닥불이 되리라고는 상상도 할 수가 없었습니다. 절반의 믿음과 절반의 두려움에 사로잡혀 있었던 베드로, 사탄은 그를 좋은 먹잇감으로 생각했습니다. 마찬가지 아닌가요? 우리가 사탄의 좋은 먹잇감이 되고 있습니다. 어떨 때요? 절반은 헌신하는 것 같고 절반은 나의 입속을 차리는 이런 어정쩡한 위치에 있을 때 사탄은 우리를 좋은 먹잇감으로 생각합니다. 가차없이 공격해 옵니다. 그리고 유혹합니다. 베드로는 한낱 여종의 질문에 믿음으로 대하지 못하고 그만 두려움에 사로잡혀 넘어지고 말았습니다. 한 번은 봐줄만 합니다. 왜냐하면 대부분의 사람들이 그러니까요. 그럴 수 있지. 한 번 그럴 수 있지. 두 번 그것도 봐줍니다. 대부분 아니더라도 또 많은 사람들이 그러니까요. 두 번 넘어짐, 거기까지는 봐줍니다. 그런데 세 번째는 괜찮은 것이 아닙니다. 벼랑이니까요. 벼랑에 떨어지는 것이니까요. 세 번은 해서는 안 되는 것입니다. 두 번까지는 괜찮지만 세 번째 넘어지면 절벽에서 떨어지는 겁니다. 그런데 베드로는 절벽에서 떨어졌습니다. 사랑하는 성도 여러분, 여러분도 혹시 베드로와 같은 그런 경험을 해보신 적이 없으십니까? 한 번 실패하고 일어섭니다. 내가 다시는 그런 짓 하지 않으리라. 내가 다시는 넘어지지 아니하리라. 두 번 또 실패합니다. 내가 또 넘어졌네. 또 옛날의 실수를 되풀이했네. 내가 왜 또 이렇게 어리석은 짓을 했을까? 내가 다시는 넘어지지 아니하리라. 두 번째 또 일어섭니다. 거기서 그만두면 좋은데 세 번째 또 넘어집니다.
이제는 희망이 없습니다. 벼랑에서 떨어졌으니까요. 자신이 그렇게 믿어왔던 모든 것이 발 아래에서 무너져 내리는 그런 경험 말입니다. 정신을 차리고 보니 아득하게 벼랑 끝이 보입니다. 아, 내가 저기서 떨어졌구나. 일어서려고 해도 몸이 말을 듣지 않습니다. 캄캄하고 어두운 깊은 계곡 속에 떨어져서 한참을 지나서야 간신히 정신을 차리고 조금씩 몸을 움직여 봅니다. 아, 살았구나. 죽지는 않았구나. 그런데 다시 절벽 위로 올라가는 것은 거의 불가능합니다. 그렇게 많은 사람들은 벼랑 끝에서 떨어진 이후에 돌아오지 못합니다. 악마의 모닥불은 결국 돌이킬 수 없는 실패를 가져오는 달콤한 유혹이 되었던 것입니다. 하지만 어떤 사람들은 벼랑에서 떨어져 머리를 다쳤는지 자신이 떨어진 사실조차도 모르고 살아갑니다. 그리고 자신이 한 행동을 부인합니다. 추락했다고요? 기억이 없는데요. 제가요? 설마 농담이시겠죠? 제 몸엔 상처가 났다고요? 아니에요. 오래전에 있었던 거예요. 부상을 당했다고요? 아니요. 어렸을 때 있었던 일이에요. 그럴 리가 없습니다. 보세요. 저는 사지가 멀쩡한데요. 예수님과의 관계요? 괜찮습니다. 꽤 친밀합니다. 괜찮아요. 문제가 없다니까요. 제가 그래도 신앙의 길에서 도망치지 않고 예수님을 따라갔다고요. 몸이 추워서 모닥불에 갔을 뿐이에요. 밤 공기에 몸을 녹이기 위해서 누구든지 그렇게 가지 않나요? 거기서 제가 넘어졌다고요? 그럴 리가 없어요. 그런 일 없습니다. 나는 잘못이 없어요. 그들이 잘못 본 거예요. 혹시 잘못이 있다면 주님을 대제사장의 법정으로 끌고 간 그 사람들이 잘못이죠. 그리고 혹시 내가 거기 갔더라면 하필이면 가만히 있는 저에게 왜 질문을 합니까? 가만히 내버려 두었다면 저는 대답하지도 않았을 것이고 또 당신들이 말하는 그런 실수도 하지 않았을 겁니다. 제 잘못 아니에요. 사회가 잘못된 것이고 환경이 잘못된 것이고 가정이 잘못된 것이고 정치가들의 잘못이라고요. 여러분, 우리가 추락할 때 우리는 이렇게 핑계대기를 좋아합니다. 변명하기를 좋아합니다. 내 잘못 아니라고요. 환경이 나를 이렇게 만들었다고요. 자기가 선택한 것에 대해서 책임을 지지 않습니다. 그리고 회피하고 책임을 전가해버립니다. 그런 대로 부러진 다리도 낫고 타박상도 어느 정도 회복이 됩니다. 계곡 미치긴 해도 물이 있습니다. 먹을 것도 간혹 생깁니다. 살만합니다. 그래서 추락한 사실을 부인하면서 짐짓 알면서도 그 자리에 짓눌러 살아갑니다. 이것이 보통 사람들의 모습입니다. 그리고 실제로 가룟 유다는 그렇게 살다가 죽고 말았습니다. 근데 놀라운 사실이 한 가지 있습니다. 악마의 모닥불 옆에서 결국은 유혹에 넘어간 베드로에게 일어난 사건입니다. 요한복음에는 기록되어 있지 않은데 누가가 다행스럽게도 기록해 놓았습니다. 누가복음 22장 59절 이하입니다. 한 시간쯤 있다가 또 한 사람이 장담하여 이르되 이는 갈릴리 사람 아니냐? 참으로 그가 그와 함께 있었느니라. 베드로가 이르되 이 사람아, 나는 네가 하는 말을 알지 못하노라. 아직 이렇게 말하고 있을 때에 닭이 곧 울더라. 꼭기요 하고 닭이 울었습니다. 그 다음 장면이 예사롭지 않습니다. 주께서 돌이켜란 말은 머리를 돌렸다는 말입니다. Turn his head. 머리를 돌렸습니다. 베드로를 보시니, 아니 대제사장의 법정에 계시던 예수님이 왜 베드로를 봅니까? 멀찌감치 떨어져 있는데요. 우연찮게 주님을 멀리서 보고 있던 베드로가 주님이 고개를 돌려 자신을 바라보고 있는 것을 보게 됩니다.
주께서 돌이켜 베드로를 보시니 베드로가 주의 말씀 곧 오늘 닭 울기 전에 네가 3번 나를 부인하리라 하심이 생각나서 밖에 나가서 심히 통곡하니라. 여러분, 이 닭울음 소리가 베드로에게 예수님의 경고를 생각나게 하였습니다. 베드로는 눈을 들어 뜰을 가로질러 예수님을 바라봅니다. 그런데 웬일입니까? 예수님께서도 고개를 돌려 베드로를 바라보고 계셨습니다. 예수님은 사실 대제사장의 법정에서 수많은 사람들의 고소와 비방과 욕설 속에 파묻혀 계십니다. 그러나 예수님께는 그런 소리가 하나도 들리지 않습니다. 저 멀리 떨어져 있는 자기의 수제자 베드로가 예수 자신을 부인하고 저주하고 맹세까지 하는 그 처참한 모습을 보고 계셨고 그 소리를 들으셨습니다. 베드로는 그 전까지만 해도 자신이 추락했다는 사실을 아무도 모르는 비밀로 간직할 수 있으리라고 생각했습니다. 벼랑에서 떨어진 사실 말이에요. 3번씩이나 주님을 부인했던 사실을 말이에요. 어느 누구도 모르겠지. 딱 잡아댔으니까요. 우리가 그러지 않습니까? 숨겨놓은 죄악들, 잘못된 습관들, 또 넘어지고 또 넘어지고 또 넘어져서 벼랑 끝에 떨어진 사실들 인정하지 않고 드러내놓지 않고 꼭꼭 숨겨두고 있지 않습니까? 아무도 모르겠지. 그러면서 겉으로는 하나님의 자녀인 채 합니다. 그리고 믿음 안에서 생활하는 것처럼 합니다. 속은 썩은 것이 가득 차 있는데요. 그런데 주님의 눈길을 대하는 순간 베드로는 결코 비밀을 숨겨둘 수 없다는 사실을 너무나 잘 알게 됩니다. 주님의 투명하신 눈초리 앞에서 아무것도 숨길 수가 없었습니다. 히브리서의 기자는 일찍이 그것을 이렇게 말씀합니다. 히브리서 4장 13절 말씀입니다. 지으신 것이 하나라도 그 앞에 나타나지 않음이 없고 오직 만물이 우리를 상관하시는 자의 눈앞에 벌거벗은 것 같이 드러나느니라. 아멘. 여러분, 우리를 지으신 하나님 앞에 우리가 숨길 수 있는 것이 아무것도 없습니다. 벌거벗은 것 같이 다 드러난다고 합니다. 우리는 하나님 앞에 어떤 비밀도 간직할 수 없습니다. 그런 의미에서 회개가 무엇입니까? 회개는 하나님, 제가 이러이러한 잘못을 지었습니다라고 고백하기보다는 하나님 이미 알고 계신 나의 잘못, 나의 실수, 나의 범죄함, 이것을 동의하는 것입니다. 하나님이 알고 계신 사실에 동의하는 것입니다. 그렇습니다. 주님 아시다시피 주님의 그 눈초리, 주님께서 바라보시는 그 눈동자, 그 속에 모든 것이 담겨 있습니다. 주님이 모든 것을 알고 계시니까요. 그 투명하신 눈동자 앞에 우리가 숨길 수 있는 것이 아무도 없습니다. 아무것도 없습니다. 베드로가 어떻게 했다고요? 누가 이 이야기를 다시 한번 들어볼까요? 주께서 돌이켜 베드로를 보시니 베드로가 주의 말씀 곧 오늘 닭 울기 전에 네가 3번 나를 부인하리라 하심이 생각나서 주님의 말씀이 생각났습니다. 주님의 눈초리 앞에서 숨길 수가 없었습니다. 밖에 나가서 심히 통곡하니라. 여러분, 베드로가 흘린 눈물의 한 방울 한 방울은 모두가 회개였습니다. 그가 흐느껴 통곡했던 것은 그의 자백이었습니다. 베드로는 예수님의 말씀을 기억하고 하염없이 통곡하며 눈물을 흘렸습니다. 지금도 이스라엘의 베드로 기념교회를 가게 되면 그 교회당 지붕 꼭대기에 닭이 만들어져 있습니다. 닭 모양이 이렇게 장식으로 거기에 놓여 있습니다.
베드로를 깨닫게 했던, 베드로의 죄책감을 찔렀던 닭울음 소리를 그것이 우리에게 가르쳐 줍니다. 루스터, 수탉입니다. 루스터, 수탉의 울음소리가 쟁쟁하게 지금도 들려오는 것 같습니다. 독일의 프레드릭 대왕이 있었습니다. 독일의 포츠담, 우리가 포츠담 회의는 우리 한국과 관계되기 때문에 잘 알죠. 그 포츠담 교도소 방문에 대한 일화가 있습니다. 하루는 프레드릭 대왕이 교도소를 방문해서 죄수들과 대화를 나누었습니다. 왕이 행차를 하자 모든 죄수들은 저마다 환호성을 질렀습니다. 이참에 나의 억울함을 토로해야 되겠다. 나의 결백함을 왕께 아뢰어야 되겠다. 이렇게 생각했습니다. 죄수들마다 왕을 만났습니다. 폐하, 나는 무죄합니다. 나는 가정의 희생자요, 환경의 희생자요, 사회의 희생자입니다. 저는 죄가 없습니다. 억울합니다. 저를 풀어주십시오. 모두가 다 자신의 무죄함을, 결백함을 왕에게 아뢰었습니다. 그런데 유독 한 죄수만이 감방 구석에 혼자 우두커니 앉아있으며 머리를 쳐박고 있습니다. 왕이 행차를 했는데 아는 척도 하지 않습니다. 왕이 궁금했습니다. 여보게, 저기 한쪽에 머리를 숙이고 있는 자네 말일세. 자네 이리 좀 고개를 들어 나를 보게. 자네는 감옥 생활에 대해서 뭐 원망할 것이 없는가? 내게 하소연할 것이 없는가? 이렇게 질문했습니다. 그 죄수의 대답이 이러했습니다. 폐하, 저는 죄인입니다. 제가 감히 폐하를 우러러 볼 수도 없습니다. 폐하, 저는 죽을 죄를 지었습니다. 따라서 저는 벌을 받아 마땅합니다. 제가 달게 벌을 받겠습니다. 이렇게 대답을 했습니다. 왕은 크게 놀라며 교도소장이 이렇게 명을 내립니다. 여보라, 이 자를 당장 풀어주어라. 가만히 두었다가는 자신이 결백하다고 주장하는 사람들을 모두 타락시킬까 염려되는구나. 이 사람의 죄가 자신이 결백하다고 주장하는 모든 사람들을 오염시킬까 걱정되니 이 사람을 얼른 풀어주어라. 그래서 다른 사람들의 결백한 사람들이 오염되지 않도록 하여라. 그렇습니다. 우리는 죄를 속이거나 사사건건 자신의 행동을 정당화시키는 버릇이 있습니다. 그런데 성경은 이렇게 말합니다. 죄를 자백하라고요. 그래야 하나님께서 자비와 긍휼로 용서하신다고요. 그래서 요한 1서 1장 8절과 9절은 이렇게 말씀합니다. 만일 우리가 죄 없다 하면 스스로 속이고 또 진리가 우리 속에 있지 아니할 것이요. 만일 우리가 죄를 자백하면 그는 미쁘시고 의로우사 우리 죄를 사하시며 모든 불의에서 우리를 깨끗하게 하실 것이라 말씀하셨습니다. 프레드릭 대왕의 이야기처럼 하나님께서는 우리가 죄를 자백할 때 용서하십니다. 우리가 죄를 부인하거나 감추거나 인정하지 않으면 하나님께서 우리의 죄를 용서하실 수가 없습니다. 그런 의미에서 죄책감이라고 하는 단어, 매우 중요한 역할을 하는 것을 알 수 있습니다. 여러분도 어떤 죄를 범했을 때 양심에 가책이 되고 죄책감이 생길 때가 있지 않습니까? 그럴 때 우리는 그 죄책감의 문제를 어떻게 처리해야 될 것인가에 대해서 주목해야 합니다. 그리고 바로 그 순간 우리는 하나님의 지혜를 구해야 합니다. 그런 점에서 베드로가 우리에게 좋은 모범을 제시합니다. 닭이 울 때 베드로는 자신의 죄를 깨달았습니다. 예수님께서 측은지심을 가지고 자신을 바라보고 계신 것을 깨닫는 순간 그는 깊은 죄책감에 사로잡혔습니다. 자신의 죄에 대해서 찔림을 받는 것, 마음의 뻔뻔스러움의 종말을 고하게 하는 것이 죄책감입니다. 그래서 그 순간 우리는 조심해야 될 것이 죄책감이 생길 때 짐짓 모른 채 하고 부인하고 인정하지 않고 토해놓지 않고 꼭꼭 숨겨두면 큰일 나는 것입니다. 그러다가 절벽 밑에서 헤어나오지 못하고 가룟유다처럼 패망의 길로 가는 것입니다. 사도 바울은 그래서 이렇게 묘사합니다. 고린도후서 7장 10절 말씀입니다. 하나님의 뜻대로 하는 근심은 후회할 것이 없는 구원에 이르게 하는 회개를 이루는 것이요
세상 근심은 사망을 이루는 것이니라. 아멘. 하나님의 뜻대로 하는 근심은 구원을 이룹니다. 통곡하고 자백하고 회개하는 것은 구원을 이루는 것이요, 죄책감이 생겼는데 묻어두고 감추고 숨기면 멸망하는 것입니다. 베드로가 대제사장의 뜰 저편에서 예수님이 자신을 지그시 바라보고 계심을 깨달았을 때에 그의 마음은 찢어질 듯이 아팠습니다. 그리고 그의 마음은 죄책감으로 가득 찼습니다. 이렇게 상상해 봅니다. 만일 베드로가 그 죄책감을 처리하지 않고 무시하거나 부정하거나 회피했다면 어떻게 되었을까요? 이런 상상을 해봅니다. 베드로도 악마의 모닥불 옆에서 유혹을 이기지 못하여 벼랑에서 떨어진 이후에 가룟 유다처럼 그냥 그 절벽 밑에서 죽었을 것입니다. 베드로가 그 죄책감을 처리하지 않았더라면, 올바른 방법으로 처리하지 않았더라면 또 어떤 일이 있었을까요? 오순절 성령 강림 이후에 3,000명, 5,000명씩 회개하게 했던 베드로의 설교는 어떻게 되었을까요? 성전 미문에 앉아서 그저 나면서부터 안전뱅이 되어 걷지 못하던 그 사람은 누구로부터 치유함을 받았을까요? 그리고 로마의 백부장 고넬료는 누구로부터 세례를 받고 구원을 받게 되었을까요? 구제로 소문났던 도르가 다비다는 누구로부터 살림을 받았을까요? 여러분, 이 모든 기적들은 무효가 되었을 것입니다. 사실 우리 중에도 벼랑에서 떨어진 후에 주저앉아 있는 사람들이 너무나 많습니다. 악마의 모닥불의 유혹을 이기지 못하여 벼랑에서 떨어지는 그런 사람들 중에 가룟 유다처럼 결국 그 벼랑 밑에서 그대로 죽어가는 사람들이 참으로 많습니다. 여러분, 저는 오늘 본문의 베드로를 통해서 배울 것이 참 많다고 생각합니다. 베드로의 이야기 속에는 두 가지 모닥불이 있다는 사실을 기억하십니까? 하나는 대제사장의 뜰 안에 있었던 악마의 모닥불이었습니다. 이를 통해 베드로는 유혹을 받아 벼랑 끝에서 떨어져 버렸습니다. 그런데요, 놀랍게도 또 하나의 모닥불은 요한복음 21장에 나오는 디베랴 바닷가에서 우리 주님이 피워놓으신 모닥불입니다. 그것은 악마의 모닥불이 아니라 주님의 모닥불이었습니다. 이 모닥불에서는 베드로가 완전히 회복됩니다. 첫 번째 모닥불인 악마의 모닥불에서는 베드로가 실패했습니다. 3번씩이나 주님을 배반하고 부인하고 저주하고 맹세까지 하였습니다. 두 번째 모닥불인 주님의 모닥불에서는 베드로가 회복되지 않습니까? 예수님께서는 3번씩이나 실패했던 베드로에게 이렇게 물으셨습니다. 요한의 아들 시몬아, 내가 나를 사랑하느냐? 요한의 아들 시몬아, 네가 나를 사랑하느냐? 요한의 아들 시몬아, 네가 나를 사랑하느냐? 3번 넘어진 베드로에게 3번 사랑을 확인하십니다. 여러분, 악마의 모닥불 그리고 주님이 피워놓으신 모닥불 사이에 바로 요한복음 19장과 20장이 있습니다. 19장은 십자가 사건이고 20장은 부활의 사건입니다. 두 개의 모닥불 사이에 있었던 중요한 사건 2가지를 우리는 기억해야 됩니다. 첫 번째는 베드로의 눈물입니다. 통곡입니다. 베드로는 죄책감이 느껴졌을 때에 눈물로 회개했습니다. 통곡하며 회개했습니다. 자백과 회개의 길로 나간 것입니다. 다른 하나는 바로 주님의 십자가와 부활입니다. 우리의 모든 죄를 대신 짊어지시고 대속의 죽음을 죽어주셨다가 사흘 만에 부활하신 예수 그리스도의 십자가와 부활, 거기에 우리의 죄 용서함이 있고 하나님과의 화해가 있고 새로운 생명에 대한 소망이 있는 것입니다. 베드로의 눈물과 주님의 십자가와 부활, 이 2가지는 모두 다 필수적입니다.
만일 베드로가 눈물을 흘리고 통곡은 했지만 주님의 십자가와 부활을 발견하지 못했다면 그는 절망할 수밖에 없었을 것입니다. 또한 그가 주님의 십자가와 부활은 발견했지만 눈물을 흘리고 통곡하지 않았다면 그는 십자가가 주는 은혜인 용서와 부활이 주는 새로운 회복과 소망을 결코 누리지 못했을 것입니다. 사랑하는 성도 여러분, 죄책감의 계곡에서 빠져나올 수 있는 유일한 길은 먼저 우리가 회개하고 통회하고 자복하고 통곡하는 것입니다. 악마의 모닥불에서 실패하셨습니까? 주님은 우리를 회복시키기 위해서 새로운 모닥불을 피워 놓으시고 고기와 떡을 구워 놓으시고 우리를 초청하십니다. 뭐라고요? 실패한 아무개야, 나는 네가 회복하기를 원한다. 와서 조반을 먹으렴. 와서 조반을 먹으렴. 내가 너의 몸을 녹여주기 위해 모닥불을 피워두었다. 이 모닥불은 대제사장의 뜰에 있던 모닥불과는 종류가 다르다. 이리로 오렴. 몸을 녹이렴. 내가 너를 위해 떡을 준비해 놓았다. 시장하지. 생선을 구워 놓았다. 맛있게 먹으렴. 주님은 악마의 모닥불에서 실패한 우리들을 향해서 이렇게 초청하고 계시는 것입니다. 눈물로 자백하고 통회할 때 하나님께서는 용서할 준비를 하고 계시고, 우리가 주님의 십자가와 부활을 붙들 때 주님은 우리를 용서하시고 완전하게 회복시키시며 새로운 생명력으로 우리와 함께 하시는 주님이십니다. 이 주님 앞으로 나오셔서 주님의 온전한 회복이 여러분의 삶 속에 이루어지기를 존귀하신 주님의 이름으로 축원합니다.